來關心國際消息，希臘的總理訪問烏克蘭，佇當地時間初六去到敖德薩的港口，和烏克蘭總統澤倫斯基做伙了解港口的情形。毋過，煞拄著露西亞的軍隊射飛彈，襲擊著500公尺以外的基礎設施，造成五個人死亡，幾若個人受傷。希臘總理米佐塔基斯行向烏克蘭總統澤倫斯基，兩个人握手擁抱了後，開始當當時的港口參觀行程。為解說內底，米佐塔基斯了解敖德薩港口對烏克蘭出口貨物的重要性，嘛看著現場的基礎設施受著嚴重的破壞。佇咧傷兵欲離開現場時陣，當地煞發生烏軍空襲。米佐塔基斯表示，雙方當當時攏無時間去避難所。 Έχει υποστεί αυτή η κρίσιμη υποδομή όταν ακούσαμε κάποιες σειρήνες και λίγο μετά, καθώς μπαίναμε στα αυτοκίνητά μας, ακούσαμε και μία μεγάλη έκρηξη και νομίζω ότι αυτό για εμάς είναι η καλύτερη, η ζωντανότερη υπενθύμηση ότι εδώ γίνεται πραγματικός πόλεμος κάθε μέρα. 當時飛彈落來所在，就佇距離雙方車隊差不多500公尺以外，真危險。好佳哉兩个人攏無受傷，毋過這擺襲擊嘛造成五個人死亡，閣有真濟人受傷。俄國國防部講，這是對港口的機坪發動攻擊，認為烏克蘭佇遮準備無人的快艇，提供予武裝部隊作戰使用。對此，歐盟執委會主席馮德萊恩是佇社群媒體 X 發文，譴責烏軍佇其他國家領導人訪問的期間，發動針對敖德薩的卑鄙襲擊，嘛予米佐塔基斯閣一擺承諾，希臘佮烏克蘭仝心。 Και η παρουσία μου εδώ αντανακλά, πιστεύω, τον σεβασμό όλου του ελεύθερου κόσμου προς τον ηρωικό λαό σας. Και ταυτόχρονα υπογραμμίζει την δέσμευση της πατρίδος μου, της Ελλάδος, να παραμείνει στο πλευρό σας. 美國國家安全會議發言人講，敖德薩受著襲擊，會當明顯看出向烏克蘭運送武器的緊急性。嘛，閣一擺提醒各界，俄羅斯對烏克蘭的攻擊無停止。白宮有關會努力化解共和黨阻礙美國向烏克蘭提供新的援助的難題。閣一擺呼籲共和黨掌權的眾議院採取行動，趕緊通過烏克蘭的援助案。公視新聞台是董編譯。